Hello my dear students, in this lecture let us discuss about the image position due to the convex mirror when the object is placed at different positions. So this is our convex mirror అనుకుందాం. ఈ convex mirror కి దీన్ని మనం pole అని చెప్తాం. We call this as focus and this is our center of curvature. Say this is principal axis అనుకుందాం. ఇప్పుడు ఆబ్జెక్ట్ని ఎక్కడెక్కడ ప్లేస్ చేసాం అంటే ఇన్ఫినిటీ దగ్గర ప్లేస్ చేయొచ్చు, ఇన్ఫినిటీ నుంచి కొంచెం ముందుకు వచ్చి ఒక సెంటర్ ఆఫ్ కర్వేచర్ కంటే కొంచెం దూరంలో పెట్టచ్చు, లేదా సెంటర్ ఆఫ్ కర్వేచర్ డిస్టెన్స్లో పెట్టచ్చు, సెంటర్ ఆఫ్ కర్వేచర్కి ఫోకస్కి మధ్యలో పెట్టచ్చు, ఫోకస్ డిస్టెన్స్లో పెట్టచ్చు, ఫోకస్కి ఫోల్కి మధ్యలో పెట్టచ్చు. ఇలా డిఫరెంట్ పొజిషన్స్లో పెట్టచ్చు కదా. సో ఒక్కొక్క పొజిషన్ని మనం తీసుకుందాం. ఫస్ట్ లెట్ us say ద ఆబ్జెక్ట్ ఈజ్ అట్ ఇన్ఫినిటీ అని తీసుకుందాం. అంటే ఇన్ఫినిటీ నుంచి ఉండేటప్పుడు వచ్చే లైట్ రేస్ ఎలా ఉంటాయి? డెఫినెట్గా ప్రిన్సిపల్ యాక్సెస్కి ప్యారల్గా ఉంటాయి. కాబట్టి ఇది నేను తీసుకున్నటువంటి లైట్ రే 1 ఒక 2-3 లైట్ రేస్ తీసుకుందాం. జనరల్గా ఒక 2 తీసుకుంటాం కదా. సో దిస్ ఇస్ అవర్ లైట్ రే 2 అనే 2 లైట్ రేస్ నేను తీసుకున్నాను. ఇప్పుడు మనం ఇంతకుముందు చెప్పుకున్నట్టుగానే వెన్ ఎవర్ ద లైట్ రే పాసెస్ ప్యారల్ టు ద ప్రిన్సిపల్ యాక్సెస్ వేర్ డస్ ఇట్ ఫాల్? ఇట్ రిఫ్లెక్టెడ్ టువర్డ్స్ ద పోల్. కానీ నేను ఇక్కడ డాటెడ్ లైన్ ఎందుకు రిప్రజెంట్ చేశాను? ఎందుకంటే లైట్ రేస్ ఇన్ ద మిర్రర్ లోపలికి వెళ్ళవు. యాక్చువల్లీ దే విల్ బి రిఫ్లెక్టెడ్ లైక్ దిస్ అండ్ దే అపియర్ యాజ్ ఇఫ్ దే ఆర్ కమింగ్ ఫ్రమ్ దిస్ పాయింట్. అందువల్ల దీన్ని మనం వర్చువల్ ఇమేజ్ అని చెప్తాం. అండ్ మరి ఇదేంటిది? ఇది డైరెక్ట్గా ఇలా వెళ్తుంది. సో దిస్ ఈజ్ పాసింగ్ త్రూ ద సెంటర్ ఆఫ్ కర్వేచర్. అంటే నార్మల్ ఇన్సిడెన్స్ అని చెప్తాం. అంటే ఇన్సిడెంట్ యాంగిల్ ఈజ్ 0. యాంగిల్ ఆఫ్ ఇన్సిడెన్స్ 0 కాబట్టి యాంగిల్ ఆఫ్ రిఫ్లెక్షన్ కూడా 0 కాబట్టి ఇది ఇలానే వెళ్ళినటువంటి లైట్ ఇలానే బ్యాక్ వచ్చేస్తుంది. కానీ ఇది ఇక్కడ నుంచి వస్తున్నట్టుగా కనిపిస్తుంది. దట్స్ వై ఈ రెండు లైట్ రేస్ ఎక్కడ మెర్జ్ అయ్యాయి? ఇక్కడ ఫోకస్ దగ్గర మీట్ అవుతున్నాయి. దట్స్ వై కాల్ ఇట్ యాజ్ ఇమేజ్ పాయింట్. సో ఈ రెండు కూడా ఒకే పాయింట్ దగ్గర మనకి మెర్జ్ అయిపోయాయి కాబట్టి ఇమేజ్ సైజ్ ఎట్లా ఉంటుంది? పాయింట్ సైజ్. దాన్ని హైలీ డిమినిష్డ్ అని చెప్తాం. సో వి ఈజ్ ఫార్మ్డ్ అట్ ఫోకస్, ద సైజ్ ఈజ్ హైలీ డిమినిష్డ్. దిస్ ఈజ్ అబౌట్ ద పాయింట్. సెకండ్ పాయింట్ తీసుకుందాం. ఎక్కడ సెకండ్ పాయింట్ తీసుకుందాం అంటే ఎక్కడైనా సరే ఇన్ బిట్వీన్ ఇన్ఫినిటీ టు పోల్ ఎక్కడ ఒకటి తీసుకుందాం. కొంచెం ముందుకు వద్దాం. ఇక్కడ మన యొక్క కాన్వెక్స్ లెన్స్ ఇది. దిస్ ఈజ్ అవర్ ప్రిన్సిపల్ యాక్సెస్. సే దిస్ ఈజ్ ఫోకస్, దిస్ ఈజ్ సెంటర్ ఆఫ్ కర్వేచర్. ఇప్పుడు ఇది ఎంత డిస్టెన్స్ ఉందో ఇటువైపు అంతే డిస్టెన్స్ తీసుకుంటే ఇది ఫోకస్ డిస్టెన్స్. ఇది ఎంత డిస్టెన్స్ ఉందో అంతే డిస్టెన్స్ తీసుకుంటే అది సెంటర్ ఆఫ్ కర్వేచర్ రేడియస్ డిస్టెన్స్ అవుతుంది. సో ఇప్పుడు మన యొక్క ఆబ్జెక్ట్ని ఇక్కడ ప్లేస్ చేసాం అనుకుందాం. అది ఇన్ఫినిట్ కాదు. అంటే ఇప్పుడు ఏంటంటే ఇన్ఫినిటీకి సికి మధ్యలో పెట్టినట్టు అనమాట సెకండ్ పాయింట్. సో ఇలా వెళ్ళిన లైట్ ఏమవుతుంది? ఇట్ ఫాల్స్ ఎట్ ద ఫోకస్, ఇక్కడ పడుతుంది. మరి ఇంకొక లైటర్ తీసుకున్నాం అనుకోండి, ఇలా వెళ్ళిపోతుందండి. See, this is a convex mirror. This is a pole, this is a focus and this is center of curvature. Say the object is at infinity. When the object is at infinity, the light rays are coming parallel to the principal axis, or the light rays are parallel to each other. As the light rays are parallel to each other, once they reflect from the convex mirror, what happens? They will be reflected like this, but they appear as if they are reflected from this point. For this ray also the same thing happens. They appear as if they are reflected from this point. Hence all the intersected all the reflected light rays appear to intersect at this point called focus. So this is the image formed due to the convex mirror. Actually here the reflected rays are appearing as if they are coming from this point. They are not actually coming from this point. Hence we call it as virtual image, and as we can see it is highly diminished. So this is the formation of image due to the convex mirror when the object is placed at infinity. First case is over. Now let us see the second case. Here onwards second case, third case, all the cases are same. So let us see one by one. For example, this is our convex mirror again.
this is our pole, this is our focus, and this is our center of curvature. So this is focus distance, this is center of curvature distance. Say the object is just beyond the center of curvature. So if it is like this, what happens? Let us see. One ray, if I take, it will be parallel to the principal axis. So once it is parallel to the principal axis, after reflection, what happens? It moves like this. Means it appears as if it is coming from focus like this. If I take one more light ray which passes along the center of curvature, means like this, after reflection, what happens? It is normal incidence and it will be reflected in the same direction. But here we can see these are not straight lines, these are dotted lines, because it is not actually coming from this point, but it appears as if it is coming from the center. సో ఇటు నుంచి వెళ్ళిన లైట్ రే ఏమైంది, నిజానికి ఇక్కడ నుంచి ఎట్లాగే రిఫ్లెక్ట్ అయింది. సో ఇలా వెళ్ళిన లైట్ రే ఇక్కడతో రిఫ్లెక్ట్ అయిపోయింది. కానీ ఇది ఎలా కనిపిస్తుంది, ఇక్కడ సీ నుంచి వస్తున్నట్టుగా కనిపిస్తుంది. ఎందుకని, ఒకవేళ ఈ మిర్రర్ లేకపోయి ఉంటే, లేకపోతే మిర్రర్ ట్రాన్స్పరెంట్ అయి ఉంటే అది సెంటర్ ఆఫ్ కర్వేచర్ నుంచి వెళ్ళి ఉండేది. సెంటర్ ఆఫ్ కర్వేచర్ నుంచి వెళ్ళింది అంటే అర్థం ఏంటి, ఇట్స్ పాసింగ్ అలాంగ్ ద నార్మల్. ఇట్ ఈస్ పాసింగ్ అలాంగ్ ద నార్మల్ మీన్స్ వాట్, ఇట్స్ యాంగిల్ ఆఫ్ ఇన్సిడెన్స్ ఈజ్ జీరో. యాంగిల్ ఆఫ్ ఇన్సిడెన్స్ ఈజ్ జీరో మీన్స్ యాంగిల్ ఆఫ్ రిఫ్లెక్షన్ విల్ బి జీరో. కాబట్టి ఇలా వెళ్ళిన లైట్ రే ఇలాగే ఎక్కడి నుంచి వచ్చేస్తుంది, కానీ ఎక్కడి నుంచి వస్తున్నట్టు కనిపిస్తుంది. సో ఇలా కనిపించినప్పుడు చూడండి, ఈ లైట్ రేస్ ఎక్కడి నుంచి వస్తున్నట్టు కనిపిస్తున్నాయి, ఈ లైట్ రేస్ ఎక్కడి నుంచి వచ్చినట్టు కనిపిస్తున్నాయి. సో రెండు రేస్ కూడా ఇక్కడ మనకి మెర్జ్ అవుతున్నాయి. సో దిస్ ఈజ్ రిలేటెడ్ టు ఏ. సో ద ఇమేజ్ ఎట్ ద ఇంటర్సెక్షన్ పాయింట్ ఈజ్ ఏ డాష్. ఇఫ్ ఐ డ్రా ఎ పర్పెండిక్యులర్ లైన్ అంటర్ ద ప్రిన్సిపల్ యాక్సిస్ హియర్, సో దిస్ విల్ బి అవర్ ఇమేజ్. చూసారా, ఇది అప్ డౌన్ ఉంది, ఇది కూడా అప్ సైడ్ డౌన్ ఉంది. కాబట్టి ఇక్కడ ఇమేజ్ ఎట్లాంటి నేచర్తో ఉంది, one is it is not really met, that's why it is virtual image. మీకు ఇమేజ్ చూడగానే అర్థమైపోతుంది, ఇమేజ్ సైజ్ ఈజ్ వెరీ స్మాల్. కాల్ ఇట్ యాజ్ డిమినిష్డ్. ఈజ్ ఇట్ ఎరెక్ట్ ఆర్ ఇన్వర్టెడ్? సో ఎరెక్ట్ అంటే అర్థం ఏంటంటే ఎలా ఉండేది అలాగే వస్తే ఎరెక్ట్ అని చెప్తాం, ఇలా ఉండేటప్పుడు ఇలా వస్తుందని ఇన్వర్టెడ్ అని చెప్తాం. సో ఇలా రివర్సల్ రాలేదు కదా, ఇలాగనే వచ్చింది కదా, కాబట్టి దీన్ని ఎరెక్ట్ అని మనం చెప్తాం. సో దీస్ ఆర్ ద క్వాలిటీస్ వెన్ ద ఆబ్జెక్ట్ ఈజ్ జస్ట్ బియాండ్ సి. సో ఇదే కేసుని మీరు సి దగ్గర పెట్టి చూసినా, ఎఫ్ దగ్గర పెట్టినా, ఎఫ్కి పీకి మధ్యలో పెట్టినా సరే సేమ్ రిజల్ట్ మీకు వస్తుంది. సో వేర్ ఎవర్ యూ ప్లేస్ ఇన్ బిట్వీన్ ఇన్ఫినిటీ టు పోల్, యూ విల్ గెట్ ద సేమ్ రిజల్ట్, దట్ ఈస్ వర్చువల్, డిమినిష్డ్ అండ్ ఎరెక్ట్. మనకి కాన్కేవ్ విషయంలో 6 కేసెస్ చెప్పుకున్నాం, కానీ కాన్వెక్స్ విషయంలో మాత్రం ఓన్లీ 2 కేసెస్ చాలు. వన్ ఈజ్ ఎట్ ఇన్ఫినిటీ అండ్ వన్ ఈజ్ ఎట్ ఎనీ పాయింట్ ఇన్ బిట్వీన్ ఇన్ఫినిటీ టు పోల్. యూ విల్ గెట్ ద సేమ్ ఆన్సర్, వర్చువల్, డిమినిష్డ్ అండ్ ఎరెక్ట్. సో వర్చువల్ ఈజ్ సేమ్, ఎరెక్ట్ ఈజ్ సేమ్, బట్ డిమినిష్డ్ అనేది మాత్రమే కొంచెం మారుతుంది. ఎట్లాగా, ఎంత డిమినిష్ అయింది, 2 times డిమినిష్ అయిందా, 4 times డిమినిష్ అయిందా అనేది మీకు తెలుస్తుంది. సో ఆల్రెడీ మనం మ్యాగ్నిఫికేషన్ ఫార్ములా చెప్పుకున్నాం కదా, HI/H ఆబ్జెక్ట్ ఈజ్ ఈక్వల్ టు V/U. సో ఈ V/U రేషియో ప్రకారంగా నీకు ఎంత మ్యాగ్నిఫై అయింది అనేది నీకు తెలుస్తుంది. మ్యాగ్నిఫై అయిందంటే పెద్దదైందని కదా దాని అర్థం కాదు. దాని అర్థం ఎప్పుడు కూడా ఇఫ్ ఇట్ ఇస్ గ్రేటర్ దెన్ 1 పెద్దదైందని, ఈక్వల్ టు 1 అంటే ఈక్వల్ అయిందని, లెస్ దెన్ 1 అయితే ఏంటిదని అర్థం, సైజు తగ్గిందని దాని యొక్క అర్థం. సో ఐ హోప్ యూ అండర్స్టూడ్ అబౌట్ ద ఇమేజ్ ఫార్మేషన్ టు ద కన్వెక్స్ మిర్రర్. సో ఇక్కడతో మనకి ఇది కంప్లీట్ అయింది. నెక్స్ట్ మనం ప్రాబ్లమ్స్లోకి వెళ్దాం.